유튜브로 코골이 영상 올라왔던데 재미있게 아니 봤어요. 왜? 아니 예? 유튜브 클립이요? 유튜브요? 그게 무슨 소리냐 꼬랑꼬랑지야? 이참에 같이 감상하자고요? 싫은데요? 제가 왜요? 아 씨발 보내지 말라고! 아 야 잠깐만 저기요 그 이거 유튜브에 올리셨다고요? 옹알이 좀 씨야 개 야! 아기 얼른 말씨 설명이라도 제대로 해주던가! 너 오랜만에 만나. 유튜브 누구냐? 코짱도 오랜만에 만나. 그냥 그냥도 오랜만에 만나. 비교샷 넣지 말라고! 그 죄송한데 일부러 코골이에도 자막을 다시 잠자는 얼룩말 보러 온 시청자들 나 갈게. 안녕. 아니 그냥